ఇది కేవలం సమాచారంగా మాత్రమే భావించండి. వైద్య నిపుణులను సంప్రదించండి. నమస్తే, వెల్కమ్ టు సాక్షి లైఫ్. దిస్ ఇస్ దుర్గా. కొన్ని రకాల అనారోగ్య సమస్యలు ఉన్నప్పుడు ఆహారం విషయంలో జాగ్రత్తగా ఉండాలని డాక్టర్లు చెప్తూ ఉంటారు. ముఖ్యంగా చాలా మందికి అరటిపండు విషయంలో సందేహాలు వస్తూ ఉంటాయి. జలుబు దగ్గు రాగానే ఎక్కువ మంది అరటిపండును దూరం పెడుతూ ఉంటారు. అరటిపండు తింటే జలుబు ఎక్కువ అవుతుంది, కఫం చేరుతుంది అని భావిస్తారు. అయితే ఆధునిక వైద్య శాస్త్రం దీని గురించి ఏం చెప్తోందంటే, అసలు జలుబు చేసినప్పుడు అరటిపండు తినకూడదా? ఎందుకు? పోషకాల గని అని తెలిసినా భయం ఎందుకు? నిపుణులు ఏమంటున్నారు? కఫం పెంచుతుందా అనేవి ఇప్పుడు చూద్దాం. ఆయుర్వేదం ప్రకారం అరటిపండు శరీరంలో కఫ దోషాన్ని పెంచుతుంది. జలుబు ఉన్నప్పుడు శరీరంలో ఇప్పటికే శ్లేష్మం ఎక్కువగా ఉంటుంది కాబట్టి అరటిపండు తినటం వల్ల అది మరింత చిక్కబడే అవకాశం ఉందని కొందరు నమ్ముతారు. అయితే అందరి విషయంలో ఇది నిజం కాకపోవచ్చు. సైన్స్ ఏం చెప్తోందంటే, వైద్యరీత్యా చూస్తే అరటిపండు నేరుగా జలుబుకు కారణం కాదు. పైగా ఇందులో ఉండే పోషకాలు రోగనిరోధక శక్తికి మేలు చేస్తాయి. విటమిన్ సి, B6 వంటివి అరటిపండులో ఉంటాయి. ఇవి ఇన్ఫెక్షన్లతో పోరాటానికి, శరీరానికి శక్తినిస్తాయి. ఇందులో ఉండే పొటాషియం జలుబు వల్ల శరీరం నీరసించినప్పుడు తక్షణ శక్తిని అందిస్తుంది, సులభంగా జీర్ణమవుతుంది. జ్వరం లేదా జలుబుతో ఉన్నప్పుడు జీర్ణ వ్యవస్థ నెమ్మదిస్తుంది కాబట్టి అరటిపండు సులభంగా అరుగుతుంది. ఎప్పుడు దూరంగా ఉండాలి అంటే, ఇప్పటికే విపరీతమైన దగ్గు, గొంతులో కఫం పేరుకుపోయి ఉన్నట్లు అనిపిస్తే రాత్రి సమయాల్లో అరటిపండుకు దూరంగా ఉండటమే మంచిది. కొంతమందికి అరటిపండు తిన్న వెంటనే గొంతులో దురద లేదా శ్లేష్మం పెరిగినట్లు అనిపిస్తుంది. అటువంటి వారు జలుబు తగ్గే వరకు దీన్ని మానుకోవాలి. చల్లటి లేదా ఫ్రిడ్జ్లో ఉంచిన అరటిపండ్లు తింటే జలుబు తీవ్రత పెరిగే అవకాశం ఉంది. జలుబున్నప్పుడు అరటిపండు తినాలనుకుంటే మధ్యాహ్నం పూట తీసుకోవడం ఉత్తమం. సాయంత్రం లేదా రాత్రి వేళల్లో తినకపోవడమే మంచిదని వైద్య నిపుణులు సూచిస్తున్నారు. సాక్షి టీవీ ప్రసారాలను నిలిపివేయటం చట్టరీత్యా నేరం. సాక్షి టీవీ ప్రసారాల కోసం మీ స్థానిక కేబుల్ ఆపరేటర్ను వెంటనే సంప్రదించండి. DTHలో, ఇంటర్నెట్లో కూడా సాక్షి టీవీ ప్రసారాలను వీక్షించవచ్చు.